পাসপোর্ট ছাড়া, ভিসা ছাড়া, লগে বাপর লগে, মার লগে ফুয়া যাইতা গি পারবা নি, আনা ভিসা পাসপোর্টে? তে নবীর লগে ফাতিমা কিলা যাইবা গিয়া? আর পন্ডার লগে পন্ডর ফুয়া নাতি যাইবা গি কিলা আনা পাসপোর্টে ভিসা? দুনিয়াত যুদি একজনর লগে আরোজন আনা ভিসায় পাসপোর্টে যাওয়া যায় না, তে আখের দেশো যাইবা কিলা? القبر إما روضة من رياض الجنة أو حفرة من حفر النار. আল্লাহু আকবার। ইয়া আল্লাহ, সময় কম, কিতা কইতাম, নিজেও অসুস্থ, একটা কথা হুলা হুলা। খালি মাল মাল জমাইয়ার, আর আখেরাতর ফিকির নাই, মসজিদ মাদ্রাসার খবর নাই, এতিম গরিবর খবর নাই। ই মালে কিতা করে? আল্লাহু আকবার, কউক্কা। হাদিসটা কইবার আগে রুম খাড়া অইগেছে। আল্লাহু আকবার। আল্লার নবীজিয়ে ফরমাই রাখতা, আমরা তো মরিয়া আনলে মানুষ করারো উঠাইয়া যখন জানাজার লাগি নেইন, সারা ঘর, ঘরর হকলে কান্দি কুটি বিদায় দেইন না নি? দাবি দাওয়া ছাড়ো রে বা, হকলে কইন না নি, দাবি দাওয়া ছাড়ো। আসলে উল্টা বুঝছি আমরা। আমরা বিদায় দেই না অউ সময়, মুর্দায় বিদায় নেইন, রুহে অউ সময় বিদায় নেয়। নবীজিয়ে ফরমাইরা, "إذا حملت الجنازة فوق الأعناق।" যে সময় কান্দো লইলিয়া লাশ লইয়া বারো যাইতে গিয়া, ঘরর দারিত চাচিত উঠানো, কান্দো লইলা না নি করার চাইরজনে। "إذا حملت الجنازة فوق الأعناق، ترفرف الروح فوق النعش।" অউ সময় রুহটা আয়, আপনার আমার কান্দো লাশ, আর লাশর উপরে আয় রুহ, فوق النعش। পয়লা তো রুহ যায় গি নায়, যে সময় মউত অয়। নেককারর রুহ কই যায়? ইল্লিনর মধ্যে, সাত আসমানর উপরে ইল্লিনর মধ্যে যায়। ইজ্জত আর সম্মানে আল্লায় কইন, "আমার বন্দার নাম লিখিলাও বেহেস্তি অকলর তালিকার মধ্যে।" আর বেঈমান কাফিরর রুহরে লইয়া ফিরিস্তায় চাইবা উপরেদি যাইতা। দরজা খুলা অইতো নায়, لا تفتح لهم أبواب السماء ولا يدخلون الجنة حتى يلج الجمل في سم الخياط। সুইর ছিদ্র বায় সুতা ঢুকাইল যায় না, উট এগু যাইবো নি? আল্লায় অসম্ভব উদাহরণ দিয়া কইরা, যতক্ষণ সুইর ছিদ্র দি উট না যাইবো, অতক্ষণ বেঈমান কাফিরর লাগি দরজা খোলা হবে না। তে কিতা করা অইবো? ইটা মারি ফালাই দেওয়া অইবো রুহরে। ومن يشرك بالله فكأنما خر من السماء فتخطفه الطير أو تهوي به الريح في مكان سحيق। তো কইবা ফিরিস্তারে, "নেও এগুরে সাত জমিনর তলে সিজ্জিন নামক এক কালো পাথর, দুজখি অকলর নাম হনো লেখা অয়, কারণ হনো দুজখি অকলর তালিকাভুক্ত করো নিয়া।" দুই দিকে দুইজন, একজন গেলাগি সাত আসমানর উপরে ইল্লিনো, আর একজন গেলাগি সাত জমিনর তলে সিজ্জিনো। কান্দো লইয়া যে সময় আমরা বারইলাম লাশ উঠানো, إذا حملت الجنازة فوق الأعناق، ترفرف الروح فوق النعش, লাশর উপরে রুহটা আবার আয়, আবার আয়, আইয়া বিদায় নেয়। আর আলো আওলাদরে কিছু ওসিয়ত করিয়া যায়। আমরা উল্টা বুঝছি, মুর্দারে হকলে বিদায় দেই, আসলে বিদায় নেওয়ার তাইন আইন। আইয়া কিতা কইন? وتقول يا أهلي ويا زوجتي ويا ولدي، يا من سكنتم ديارنا وأقسمتم أموالنا، لا تغرنكم الدنيا كما غرتني، جمعت المال من حلال وحرام، فالمال لكم والحساب علي. আইয়া কয়, রুহে কয়, يا أهلي, হে আমার পরিবার পরিজন, يا زوجتي, হে আমার স্ত্রী, ويا ولدي, হে আমার আওলাদ অকল, يا من سكنتم ديارنا, সারা জিন্দেগি রুজি করি টাইলস লাগাইয়া, মোজাইক লাগাইয়া যে বিল্ডিং বানাইছি, আমি ফালাইয়া যাইয়ার গি মাটির ঘরো। তোমরা থাকবায় এই ঘরো, يا من سكنتم ديارنا, যারা আমার এই বিল্ডিংও থাকবায়, তোমরা শুনো, وأقسمتم أموالنا, কোটি কোটি টাকার সম্পদ করিয়া খালি আতে কবরো যাইয়ার গি, সারা তোমরার লাগি থইয়া যাইয়ার, তোমরা আমার মাল বন্টন করি নিবায়, أقسمتم أموالنا, আমার মাল বাটিয়া তোমরা নিবায়। শুনো রে, একটা ওসিয়ত করি যাইতাম আইছি। لا تغرنكم الدنيا كما غرتني। আমারে যেলা দুনিয়ায় ধুকা চলাইয়া মারছে রে, তোমরারে ইলা যেন দুনিয়ায় ধুকা দে না। সারা জিন্দেগি নামাজ নাই, রোজা নাই, খালি মাল জমাইতাম কিনা, সারা দিন রাইত মেহনত করছি, খালি মাল, মাল জমাইছি। আইজ সারা মাল ফালাইয়া যাইয়ার গি, কুন্তা লইয়া যাইয়ার না কবরো। মাল জমাইছি, جمعت المال من حلال وحرام, হালালে হারামে খালি জমাইছি। ঘুষে সুদে, ডাকাতি করি, চাকু মারিয়া, কত নমুনায় খালি মাল জমাইছি, সারা ফালাইয়া যাইয়ার। فالمال لكم, সব মালর মালিক তুমরা, সব উপভোগ তুমরা করবায়, কিন্তু আমি আল্লার কাঠগড়ায় দাঁড়াইয়া হিসাব দিতে অইবো। والحساب علي, হিসাব আমার ঘাড়ো। আমি ইতা হালাল উপার্জন করলাম না হারাম করলাম, তুমরা তো খাইবায়, জবাব দেওয়া লাগবো আমার। ما تزال قدما عبد يوم القيامة حتى يسأل عن أربع، عن عمره فيما أفناه، وعن شبابه فيما أبلاه، وعن ماله من أين اكتسبه وفيما أنفقه، وعن علمه ماذا عمل به، أو كما قال عليه الصلاة والسلام. এই কয়েক প্রশ্নর জবাব না দেখিয়া আল্লার কাঠগড়ায় থাকি পাও ডুলাইবার ক্ষমতা কেউর অইতো নায়। এর মধ্যে এক প্রশ্ন, এই যে মাল জমা করছো কোটি কোটি টেকা, ইতা হালাল উপায় না হারাম উপায়ে? জবাব দেও বন্দা, জবাব দেও। তো তুমরা মাল উপভোগ করবায় আর আমি কাঠগড়ায় দাঁড়াইয়া হিসাব দেওয়া লাগবো। সারা পরর মালর বুতর বেগারি করলাম সারা জিন্দেগি, বুতর বেগারি। ব্যাংকর বেটার গেছে, ক্যাশিয়ারর গেছে লাখ লাখ টেকা মানষে জমা রাখে, বিকালে এক কোটি বেটায় জমা লইছে। কয় যদি ই কোটির মালিক আমি, দাবিটা তা সত্য অইবো নি? তুমি পরর মালর হেফাজত কররায় তুমি ব্যাংকো, আর একদিন বেটা আইবো চেক লইয়া, দিতে বাধ্য, পরর মালর হেফাজত। তদ্রূপ আপনে আমি এই যে যেতা মাল খালি বানাইয়ার ঘর দরজা, ইতা পরর, ফুয়া ফুড়িন্তর, আমার নায়, আমার নায়, সব পরর লাগি বুতর বেগারি করিয়ার। মরলে জিয়ারত করবো কি না, একদিন কোরআন শরীফর খতম পড়বো কি না, মেসাব অকলরে দাওয়াত দিয়া আনিয়া দোয়া করাইবো কি না, সারা থইয়া যাইয়ার ইতা তো বুতর বেগারি। ও আল্লায় কইন, ইতা সারা তুমি পরর লাগি কররায়, তুমার নায়। وما تقدموا لأنفسكم من خير, তুমি তুমার লাগি যেখান কররায় সদকা খয়রাত করিয়া, تجدوه عند الله, আমি আল্লার গেছে আইয়া অখনাইন পাইবায়, হেফাজতে আমি রাখমু। অখনাইন তুমার আসল পুঁজি, আসল পুঁজি। আমরা মনে করি সদকা দিলে অউ তো গেলো বা 500 টেকা দিলাম মাদ্রাসাত, গেলো কমলো। আল্লায় কইন না, অউ বাড়লো তুমার, অগুন তুমি বাড় সময় নাই আমি আর আপনারার গেছে কওয়ার। অউ কথা খুলাসা বুঝলাম নবীর হাদিস থাকি, আল্লার কোরআন থাকি, গিয়ে আসল মাল অইলো আখেরাতর লাগি যা আমরা করি অগুলা, আর বাকি সারা পরর লাগি থইয়া যাই, ফুয়া ফুড়িন্তে ফো করো। মামুর রহমান সাব রহমতুল্লাহ আলাইহি কইতা অইলে নিজে মরার আগে নিজর ফাত্তি নিজে করিলাও। মরিয়া হারলে ফুয়ায় করবো কি না সিন্নি, নিজর আতে করিয়া যাও গিয়া। আর করেও যদি তে কার মাল তে করবো, তুমার না তার মাল? মরিয়া হারলে তুমার মাল তা করি না তার মাল? তার মাল। তে তুমার মাল দিলে যে সওয়াব, হে দিলে তার সওয়াব, তুমার কিতা? এরলাগি তুমি থাকতে করি যাওগি, যাহা পারো করে নেও বাটে আছে যার, গেলে সে জিন্দেগি ফিরে না আসিবে আর। এরলাগি আপনারার খেদমতো আরজ করিয়ার, এত বড় মজমা লইয়া আমরা দোয়া করমু। মাদ্রাসার অনেক জরুরত অকল আমার সামনে আনি পেশ করা অর। অকলে সদকা।